강의실에서 콜라 마시다가 사례가 딱 걸린 거야. 근데 하필 그 타이밍에 선생님이 다른 애한테 설명 중이라 분위기가 완전 조용한 거임. 그래서 기침하면 민폐일 것 같아서 그냥 조용히 나가려고 일어났거든. 근데 문제는 나 그 전에 방귀를 참고 있었단 말이야. 그래서 나가는데 기침 한번 할 때마다 방귀가 뽕 하고 같이 나오는 거야. 콜록뽕 콜록뽕 이러면서 빠른 걸음으로 문까지 걸어가는데 뒤에서 키르키르 웃는 소리 들리고 선생님은 뭐야? 이러시고 나 얼굴 새빨개져서 밖에 나가자마자 기침 터지면서 웃음도 같이 터져서 그냥 주저앉았잖아. 그날 이후로 애들이 나보면 꿀뽕이라고 부름. 아 근데 이런 구령 나만 있는 거 아니잖아?